มาแล้ว มาแล้ว วัยรุ่นเก็บน้ำยางข่อยคือจ่อยแท้ล่ะพี่น้อง อ้าว บ่เป็นหยังจ้า หลังจากที่เถ้าแก่ได้เปลี่ยนมาขายน้ำยางสดนะคะ ก็เมื่อยกว่าเก่า แต่ว่ารายได้ก็ดีกว่าเก่าเช่นกันนะคะ อันเฮ็ดขี้ยางถ้วยก็สิทำให้เวลาในการเก็บขี้ยางมันล่าช้าออกไปนะคะ แล้วก็อีกอย่างราคายางก็ถูกนะคะ ยางถ้วยช่วงนี้ก็ลงๆ ทุกอย่างค่ะ พอพลิกมาเป็นน้ำยางสดก็ราคาดีกว่านะคะ ตอนนี้อยู่ที่ 51 บาทนะคะ ขึ้นอยู่กับ DRC ความเข้มข้นของน้ำยางของเราด้วยเนาะ ราคาจะดีก็ได้เนาะพี่น้อง มื้อนี้ก็เก็บน้ำยางสดคือเก่าละวัยรุ่นเฮา ที่เห็นอยู่นี่น้ำยางเด้อ บ่แม่นน้ำนมเด้ แต่ว่ากลิ่นจะคล้ายๆ น้ำนมหลายเนาะ จะหอมมาก หอมฮวยๆ คือน้ำนมนี่แหละจ้า พอหลังจากที่เรากรองแล้วนะคะ เทต้องผ่านกรองเด้อพี่น้องเด้อ แต่สันมันสิแข็งคาถังเจดีย์อยู่เด้ หลังจากน้ำเต็มถังแล้วก็ต้องตักฟองออก ฟองก็หอมหอม ฟองก็นุ่มนะคะ แต่ว่ากินบ่ได้เด้อพี่น้องเด้อ นะคะ ถ้าน้ำยางโดนมือเรา ลักษณะเขาก็จะเป็นเหนียวๆ คือก้าวนั่นแหละจ้า